আসসালামু আলাইকুম। আসসালামু আলাইকুম। জালাসা। ও তো, আসসালামু আলাইকুম। আছে, হে আছে। ঈদ মুবারক। আসসালামু আলাইকুম। আসসালামু আলাইকুম। খালি ঈদর সালাম এটা কতবার অইয়া আছে। ঈদর দাওয়াত কালকে আইবা। বরাক কণ্ঠ অফিসো আপনাইনতর সবর নিমন্ত্রণ। আগামী কালকে আমরার ওখানো আইবা, সবর দাওয়াত রইল। এখান অইলো বাড়িগ্রাম gas agency. Gas এজেন্সির কিনারো, আমরার ওখানো আইলে কল উল করলে পাইবা। আর বর্তমানে আমরা নাটক দেবার খুব ইচ্ছা আছিল, কিন্তু এখন বর্তমান সব ঈদর খানে, মানে, ঈদ নিয়া ব্যস্ততা তারে, কেউ গরু লোয়াত, কেউ ছাগল লোয়াত, কেউ কাপড় কিনাত, মানে, ওরকম সব যার যার এক ব্যস্ততার মধ্যে আরি, যার কারণে সব এখানো অইতাম পারিয়ার না, নাটকও করতাম পারিয়ার না। অনেক দিক থাকিও আমরার উপরে, আমরার কাছে কল উল আর আরি যে নাটক দেওয়ার লাগিয়া। তে আপনারা সামান্য ইন্তজার করউক্কা, দুই এক দিনর ভিতরে আমরা একটু প্রস্তুতি নিয়া আশা করি আপনাইনতর ভাল লাগা মতো একটা নাটক দিমু। আপনাইনতরে কইয়ার যে আমরার ডাইরেক্টর সাবে হান্দেশ আর পিঠা খুব বানাইছইন, সব আইবা খাওয়ার লাগি। এইটা ঠিক আছে, কুনু অসুবিধা নাই। আমি বানাইতাম কিরে, তুমি বানাইছো। হায় রে হায়, তো তাইন বানাইছো। আমার দি আনাইছো। অইবো, অইবো। মানে কও কিছু। আর আমি আর কইতাম কিতা, কালকে তো ঈদ আইছে, আপনারা ঈদ উপলক্ষে কেনাকাটা করছইন অবশ্য, আর কুরবানিও দিবা ইনশাল্লাহ। আর ঈদ কিলা যায় আমরারে জানাইবা কমেন্টো। ঈদর পরে, ঈদর পরের দিন, কালকে ঈদ করিয়া। লোকমানে ছাগল এগু লইছইন কুরবানি দেওয়ার লাগি। জি অয়। আমি তো লওয়াত গেছলাম, খুব উড়াউড়ি করি দৌড়াইয়া লইয়া আইছি ইনশাল্লাহ। কালকে ঈদ করবা, ঈদ করিয়া ঈদর পরে আমরারে কমেন্টো জানাইবা ঈদটা কিরকম কাটলো। ইফজাল দেখাই পাইছিলাম কই যে। তুমি ছাগল লওয়াত গেছলায় না? না, না, ঈদগা, হে গেছলো পাথারকান্দির কাপড় কিনাত। খুব কিনছে। না, আমি কাপড় কিনছি না, ইটা খায়রুল ভাই মিছা দিতরা। কারণ আমি অইলাম গরিব মানুষ, আপনারা দেখছইন পিছে নাটক একটা ছাড়া অইছে, নাটকো আমি খুব গরিব আছলাম। অ্যাকচুয়ালি ইলা নাই, আমি মোটামুটি আর চলি আর আপনাইনতর দোয়া। ও, তাইন ছাগল লওয়াত গেছলা কাইল, ঈদর কাপড় লই দিছইন। ইখান মানিয়া নেন না আরে, জকাত খায় ইখান মানে না। আর বিশেষ করি অইলো আপনারা দোয়া করবা আমরা সবর লগে, আর আপনারা সবাই নিমন্ত্রণ থাকলো আইবা আমরার বরাক কণ্ঠ অফিসো, আইলে ঈদর দিন আমরার লগে দেখা করবা বা খানি উনি কিছু আনবা লগে, এমনে গিফট হিসাবে খাইমু পাইমু, মজা করমু, গফ করমু সবে। আর বিশেষ করি ওই না, একটা চিনির আন্দেশ আনবা না, ও না করি দে। কিতা গুড়র নিতে? না, মুসলার, মুসলার। ও, মুসলার আন্দেশ বুলে। আর বরাক কণ্ঠর পরিবারর পক্ষ থাকি সবাইরে ঈদ মুবারক, সুন্দর শান্তিতে দিন কাটাও। এরপরে নমাজ পড়বা আপনারা, দোয়া করবা আমরার লগে, বিশেষ করি আমরার খায়রুল ভাইর লগে দোয়া করবা, আমরা ডাইরেক্টর সাহেব লগে। শরীলর কন্ডিশন খুব একটা বালা নায়। এর লাগি নাটকও বনের না। ও নাডিলিস। খুব একটা বালা নায়, বয়স অই গেছে আর কিছু ধরি লাইছে, তো আপনারা দোয়া করবা তানর মানে সুস্থ সবল অইতো শরীলটা, আর জলদি জলদি আপনাইনতরে নাটক আমরা দেওয়ার চেষ্টা করমু, আর দোয়া করবা আমরার লগে বিশেষ করি। ঠিক আছে, ও পর্যন্ত।